누가 먼저 나올지 정해주시면 됩니다 누가 할까요? 누가 한번 해볼래? 내가 1번을 할게요 오케이 키 제일 크니까 네가 한번 가봐 품팀 1번! 윤준혁! 윤준혁 좋습니다 직접 쫙 걸어가서 너 나와 바로 은혁 갑니다 자 바로 너무 키 커 너무 키 커 오 무서워요 바로 은간 은간 가은 누나 은간 가은 누나 저랑 하시죠 은가은 선택 은가은 누나와 은간 나오세요 약간 신랑 신부 같은데? 아 또 손을 잡고 언니 결혼하는 거 아니에요 대결이라고요 대결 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 윤준혁의 1라운드 선택은 은가은 씨입니다 아 정말 왜 가은 씨를 선택하셨어요? 그러니까요 저번에 티키타카를 같이 했잖아요 이렇게 같이 했는데 이제 진짜 누가 더 잘하는지 겨뤄보고 싶어서 어머 이것이 이것이 그러니까 티키타카를 뺏겠다 이거예요 그 대신 제가 이기면 부르지 마세요 아 큰일 났네요 오케이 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 자 우리 우선은 그러면 선곡을 한번 들어볼까요? 네 한번 툭 던져볼게요 윤준혁 씨 저는 전복 먹으러 갈래 늘 선곡했습니다 아 또 꼬시겠다 이거지 아 어떡해 갈 거예요 갈 거예요 갈 거예요 이기면 저랑 전복 먹으러 가는 거예요? 네? 전복이 형? 오케이 전복 전복죽이라든 아 전복죽 전복죽 쪽으로 전복죽 자 은가은 씨는 어떤 노래를 선택하셨습니까? 정말 제가 이러려고 이 노래를 준비했나봐요 네가 전복 먹으러 갈 여자 누나가 딱이야 누나가 딱이야 탁이 형 탁이 형 노래다 정복이 이러면 영탁 씨 나와야 되는 거 아니에요? 자 그래서 모셨습니다 영탁 씨 자 그러면은 누가 먼저 한번 제가 먼저 할게요 å우 전복 먼저 갑니다 전복 먼저 갑니다 화이팅 아 우리 응원하네 이겨내 이겨내 오 정복 먹으러 갈래 서해안 고속도로 타고 완도 앞바다로 나랑 같이 가볼래 승부로 비대도 돼 내 발을 어깨 위에 두르고 저 구름 따라 지금 떠나볼래 운전 네가 해 어느새 바다바람 시원하게 불어오잖아 좋아 걱정 마 오늘은 내가 책임진다 진짜야 너에게 좋은 것만 주고피만 알까 전복 먹으러 갈래 할 일은 내일로 다 미루고 이 기분 따라 훌 떠나볼래 가자 렛츠고 에이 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 정복 보러 가자 정복 보러 어느새 바닷바람 시원하게 불어오잖아 아 좋아 걱정 마 오늘은 내가 책임진다 진짜야 너에게 좋은 것만 주고픈 맘 알까 몰라 몰라 진짜로 좋은 것만 주고픈 맘 알까 됐다 됐다 소주도 한잔할래 안 돼 소주도 안 돼 안 돼 안 돼요 형 마시면 우리 무사격 사귄이보다 안 돼 안 돼 안 돼 이때로 못 마시잖아 자 컴파기냅니다 4점 와 감사합니다 자 점수 확인합니다 94점 와 감사합니다 윤준혁 괜찮아 94점입니다 감사합니다 좋아 좋아 은간씨 어떻게 됐어요 마지막에 그거 마시면 사귀는 거라고 그랬는데 못 마시겠어요 제가 아 못 마셨어요 아하 진짜 괜찮아요 괜찮아요 어떻게 좀요 점수가 94점은 은가은 양도 충분히 이겨낼 수 있는 점수인데 김용필씨 단독 응원 있답니다 어 단독 응원 있지요 김용필씨 단독 응원 있지요 네 갑니다 은가은 사랑합니다 꼭 이겨주세요 네 은가은 사랑합니다 꼭 이겨주세요 이거 쌍따봉이랑 하트를 동시에 줬어요 꼭 딴 거 이거는 어디 이제 모든 순대국밥집이나 이런 데 다 거두면 돼 진짜 찐 응원 은가은 사랑합니다 이겨주세요 너무 예뻐 와 너무 예뻐 와 복죽이 나온다고 와 가자 누나 맞아 고마워 남자답게 책임질게 내겐 딱 딱 누나고 딱이야 부모님 한이 풀사과보다 새빨간 사과가 더 좋아 지독한 사랑에 아파보 눈알아서 난 좋아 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 어디까지 헤매이다가 얼마만큼을 다 왔는지 과거 묻지 않을 테니까 내 품에 편히 쉬어 누나가 딱이야 내 품에 딱이야 오늘부터 우린 자기야 남자답게 책임질게 나만 믿고 따라와 누나가 딱이야 내 품에 딱이야 오늘부터 우린 자기야 못 이긴 척 안겨줄게 내겐 딱 딱 누나가 딱이야 남자답게 책임질게 내겐 딱 딱 누나가 딱이야 pag자 트러iana 가벼운다고 헛을 스 pseudo 보누 combinations 괴물어주고 싶은 걸 달을 따달라면 따줄게 달을 따오라면 따올게 어리다고 예뻐지 마라 놓치면 후회할걸 누나가 딱이야 내 품에 딱이야 오늘부터 우린 착이야 남자답게 책임질게 나만 믿고 따라와 누나가 딱이야 내 눈에 딱이야 오늘부터 우린 착이야 못 이긴 척 알려줄래요 내겐 딱 딱 늘 내가 딱이야 누나가 딱이야 내 품에 딱이야 오늘부터 우린 착이야 남자답게 책임질게 나만 믿고 따라와 누나가 딱이야 내 품에 딱이야 오늘부터 우린 착이야 못 이긴 척 책임질게 내겐 딱 딱 누나가 딱이야 지역에 정 Nada와 누나가 미 précard 욕이 추워 neighborhood 욕이 추워 욕이 추워 욕이 추워 여기에 땅에 기 Miss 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 Possession 다음 영상에서 만나요.